여기서 분명 어떻게 가는 방법이 있을 거야. 여기 좀 의심스러워요, 여기. 어떻게 가지 저거? 분명히 이 길이란 말이야. 저기 가는 방법을 모르겠네. 저쪽에 그 계단으로 내려가야 되나 혹시? 계단으로 한번 내려가 볼게요. 계단에서 맨 밑에서 그 플루토 나온다고 했는데 그냥 싸워. 여기에 그게 있었는데 여기 거긴데 절로 밑으로 한번 내려가 볼게요.
요정만 때려잡아야지. 저기 뭐 내려가는 게 있었으니까. 아, 나 진짜 씨. 너무 세서 그런가? 도망쳐지는 게 안 되나? 저 내려가는 게 있는데 저기로 내려가면은 이제 못 올라올 것 같아서. 아, 여기로 가면은 못 올라오는 거 아니야 이거? 어우, 정말 짜증나네 이거. 한 대씩 쳐맞아. 올라가는 데가 있네? 그럼 여기로 가는 거구나. 아이씨. 강력한 마법을 한번 써야지. 아니, 왜 혼란을 걸어. 혼란 좀 걸지 말라고. 경험치로 더 더럽게 안 주네. 에휴. 뭐야. 아, 저거 미치겠네 저거. 이 새끼 짜증나 죽겠다 진짜. 왜 이렇게 아픈 거야? 아, 저 그만 좀 해, 정말.
여기 어디 있는데? 저건가? 아씨, 듀라한이네. 리니지에 나오던 놈이죠, 듀라한. 그것도 없네. 그래서 여기 있을 텐데 저쪽 가면. 아이고 저 존나 아파. 쟤 죽이기 전에 그거 얻어야 되는데. 얘가 플루토인가? 플루토인가? 네, 플루토네요. 공격 일변도이기 때문에 위력은 높지만 그 바스나 레프션 잘 들으므로 위험도는 낮다고 생각합니다. 일정의 데미지를 주면 이벤트가 발생합니다. 무슨 크파스라고 했지? 크파스는 뭐냐? 에이씨. 근데 얘 죽이기 위해서는 한번 세이브하고 그리고 마법으로 푸시를 걸고 크바스 걸고, 그리고 이제 방어 발인 걸고. 잠들었다. 그렇지, 잠을 자야지. 그리고 크파스 또 걸고. 이게 수면이구나. 또 잠들었다. 이제 이벤트가 발생하는데요.
검사가 나타나는 거야 이게? 시드가? そうなんてやつだ。まるで答えてないわ。 검사 시드네요.ジト、来てくれたのね。行くぞ。ああ、 응? 일단은 여기서 한번 끊었다가 이따가 다시 해야 될 것 같아요.